আজকের ভিডিওটা বিশেষ করিয়া যেগুরো স্ট্রোক অইয়া প্যারালাইসিস অইগেছে, ওগুরোর লাগিয়া। আর বিশেষ করি অইলো যেগুরোর পিঠির মেরুদণ্ডত বেদনা, কোমরো বেদনা, বউত পুরানা বেদনা, এখন মানে বউত জাগাত ডাক্তার দেখাইয়া আপনার বেমার কমছে না, সুস্থ অইছইন না, বেদনা ছাড়ের না, আপনে গুজু অইয়া আটিতরা, অউ ধরনর যত পেশেন্ট আছইন, আজকের ভিডিওটা অউ পেশেন্ট অকলর লাগিয়া খুব জরুরি। আপনারা ভিডিওটা দেখতে থাকবা, কারণ আমরা কিছুদিন আগে একটা ভিডিও বানাইছি, ভিডিওর মাধ্যমে আমরা একটা অ্যাডভার্টাইজ দিছলাম যে একটা চিকিৎসালয় আছে গৌহাটিত, যেখানো এই ধরনর মানে পেশেন্ট অকলর চিকিৎসা করা হয়। তারপরে এটা যখন আমরা ভিডিওটা যখন নেটো আপলোড দিছি, আপলোড দেওয়ার পরে অসংখ্য অগণিত ফোন আইছে আমরার কাছে, যেটা আমরা মানে ম্যানেজ করিয়া রাখা মুশকিল অইগেছে। এরপরে অনেক পেশেন্টে আমরার লগে সরাসরি যোগাযোগ করছইন, কারণ অনেকর আর্থিক অবস্থা দুর্বল, টেকা পয়সা নাই যে গৌহাটিত আইতা, আইয়া ইনো মানে ডাক্তার দেখাইতা। তখন অনেকে আমরার কাছে ই কথাটা চাইছইন, যদি সম্ভব হয় তে আমরার ওখানো করিমগঞ্জ বা হাইলাকান্দি যে কোনো জাগাত আমরার বরাকো একটা ক্যাম্প করার লাগিয়া। তারপরে আমি জাকারিয়া ভাইরে, আমি তো ওখানো অলরেডি আছলাম, তো জাকারিয়া ভাইরে আমি বাড়ি থাকি ফোন করাই আনাইছি, ওটার ব্যাপারে একটা মানে আলোচনা করার লাগিয়া ডাক্তারর লগে। তো আজকে গতকালকেও আমরা ইখানোর যে মেইন ডক্টর যেইন, তান লগে আমরা সাক্ষাৎ করছি, ম্যাডামর লগে সাক্ষাৎ করছি। জাকারিয়া ভাই আমি এটা নিয়া আমরা অনেক আলোচনা করিয়া আজকে এটা আমরা ফাইনাল সিদ্ধান্তত পৌঁছিছি। তাইন তাইনও রাজি অইছইন আমরার লগে ইখানো যাওয়ার লাগিয়া। এখন বিস্তারিত জাকারিয়া ভাই মাতবা। সুপ্রিয় শ্রোতামণ্ডলী, খয়রুল ভাইয়ে ডিটেলস কইছইন, আপনারা নিশ্চয় শুনছইন যে আপনারার যে রিকোয়ারমেন্ট যেগুলা আছিল, তো হিখান থাকি অনেক ফোন করিয়া অনেক কোয়ারিজ আছিল, বিভিন্ন ধরনর কোয়েশ্চন আছিল। তো আমরা যখন বিগত 2 দিন থাকি এখন তানর লগে, স্পেশালিস্ট ডক্টর যারা আছইন, তানর লগে যখন ইতা ব্যাপার নিয়া ডিসকাস করছি, তো করার পরে তাইন তাইনও ফাইনালি এগ্রি অইছইন। তান তানর লগে আমরার একটা এমওইউ অইছে, memorandum of understanding. তো তাইন তাইন ইখান থাকি যাইবা, তান তানর এক্সপার্ট টিম যাইবা আমরার হিখানো। তো গিয়া তাইন তাইন মানে একদিনর লাগি একটা ক্যাম্প করবা আমরার বরাক কণ্ঠ অফিসো। ইটা প্রথমে আমরার অইবো গিয়া করিমগঞ্জ জিলার একটা ক্যাম্প অইবো বরাক কণ্ঠ অফিসো। আর যে ক্যাম্পটা অইবো আগামী রবিবার সকাল 10টা থাকি স্টার্ট অইবো। আপনারা যে পেশেন্ট যারা আইতা বা যারা ইয়া কনসাল্ট করতা ইয়া তান তানর স্পেশালিস্ট অকলর লগে বা এক্সপার্ট অকলর লগে, ইটার ক্রাইটেরিয়া অইলো গিয়া ইখানো স্ক্রিনো দেওয়া থাকবো একটা কিউআর, একটা স্ক্যানার থাকবো। অউ স্ক্যানারর মাধ্যমে আপনারা 300 একটা পে করবা। 300 পে করার পরে এই নিচে যে নাম্বার যেগু দেওয়া থাকবো, অউ নাম্বারো আপনারা স্ক্রিনশট লইয়া হোয়াটসঅ্যাপ করবা। করার পরে আপনারার রেজিস্ট্রেশন অইবো। রেজিস্ট্রেশন অওয়ার পরে আপনারে টাইম দেওয়া অইবো, আপনে কয়টার সময় আইতা। তো আমরা প্রথমে যেদিন করা অইবো রবিবার, এদিন আমরা বেশি না, মাত্র 50 জনরে আমরা মানে এদিন ইয়ে দেওয়া যাইবো ই সময় তান তানর। যেহেতু তাইন অত দূর থাকি পুরা টিম যাইবা, তো 50 জনর বেশি তাইন পেশেন্ট মানে একদিনে দেখা পসিবল অইতো নায়। তো অউ যে স্ক্যানারর মাধ্যমে আপনারা পেমেন্ট করার পরে রেজিস্ট্রেশন অইবো, রেজিস্ট্রেশনর মাধ্যমে আপনাইন্তরে টাইম জানানি অইবো, কয়টার সময় আইতা, আমরা বরাক কণ্ঠ অফিসর অ্যাড্রেস দেওয়া অইবো। আর ই মেসেজটা থাকবো আপনারার লগে, যারা আপনারা ফোনপে বা গুগল পে বা অউ ধরনর মানে ডিজিটাল পেমেন্ট আপনারা যারা করতে পারবা, ওখানো পেমেন্টটা করিয়া আপনারা ইয়া করবা, যোগাযোগ করবা। তো এখন কোয়েশ্চন আইতে পারে যে 300 কেনে? সাধারণত আপনারা জানইন, আমরার হিখানো যে কোনো ধরনর ডক্টর দেখানিত গেলে 500 টু 600 পে করতে লাগে হিখানো। যে কোনো মামুলি একটা মানে বেমার অইলে আমরা করিমগঞ্জ জিলার যে কোনো ডক্টরর কাছে গেলে 500-600 টেকা তাইন তাইন লইন। সেম ইখানো এর থাকি বেশি চার্জ থাকে, মানে পার্টিকুলার ই ধরনর ট্রিটমেন্টর লাগিয়া তাইন তাইন মিনিমাম 1000, 2000 তান তানর চার্জ লাগে। তো আমরা যখন রিকোয়েস্ট করছি যে ইখানো কিছু গরিব দুঃখী মানুষও আইবা, অসহায় মানুষও আইবা, তো আর যেহেতু ইটা একটা এনজিওর ইনিশিয়েটিভ, অউ হিসাবে তাইন তাইন একটা ভালা একটা সাবসিডি দিছইন, দিয়া মানে 300ও, মাত্র 300 করিয়া তান তানর কাছে আমরা রিকোয়েস্ট হিসাবে তাইন তাইন 300ও ইটা মানে ডিল ফাইনাল অইছে। তো আমরা যেহেতু আপনারার লগে অতটুকু করছি, এখন আপনারারও মানে রেসপন্সিবিলিটি অইলো গিয়া আমরারে আপনারাও সহযোগিতা করতা, করিয়া এই ক্যাম্পটা সাকসেস করিয়া যেলা যে মানে গাঁও গল্লির ভিতরর ভিতরে মানে একদম ইন্টেরিয়র এলাকার যারা মানুষ আছইন, এরারে একটা সুযোগ দিতা, আর এরা ইখানো আইয়া উপস্থিত অইতা। এখন অইছে কে আইবা ইখানো তাইন তাইন। তো এখন মানে যে এক্সপার্ট ডক্টর যেইন তাইন আইবা, তাইন অইলা গিয়া গুয়াহাটি বেসড, মানে তিনটা হসপিটাল আছে তান ইখানো গুয়াহাটিত। তো একটা অইলো, নাম অইলো গিয়া ইটার পালন রিওয়াক। পালন রিওয়াকর যে ডিরেক্টর ডক্টর রাহুল বড়ুয়া, তাইন অইলা গিয়া জার্মানি থাকি ট্রেন্ড অইয়া আইছইন, হিখান থাকি মানে অউ বিভাগর আর স্পেশালি ডক্টর রাহুল বড়ুয়ার মানে নেতৃত্বে তান তানর টিম আইবা। আইলে তাইন তাইন হিখানো আপনারার লগে কনসাল্ট করবা, আপনারার যেতা যেতা সমস্যা আছে, ইতা রিলেটেড খয়রুল ভাইয়ে কইছইন কিতা কিতা প্রবলেম, কোমরর বেদনা, গলার বেদনা, পিঠির বেদনা, ঘাড়র বেদনা বা বিভিন্ন ধরনর ইয়ে থাকে। কেউরর প্যারালাইজড অওয়ার পরে হসপিটালো বউত দিন ট্রিটমেন্ট অইছে, অইয়া এখন আবার তাইন তাইন বাসাত। তো তান তানর লগে এখন কিতা করতে লাগে, কুন ধরনর ইয়ে করলে, ট্রিটমেন্ট করলে তান তানর ইটা থাকি রিকভার অইবো, বা কিছু প্রাইমারি ট্রিটমেন্ট তাইন তাইন হখানো জাগাতো করিয়া দিবা, যেটা মানে মেজর নায়, আর মাইনর কিছু জিনিস আছে যেটা তাইন তাইন চেষ্টা করবা হিখানো জাগাতো ইয়ে করার লগে, আর বাদ বাকি আগে কিতা করতে লাগে হিখানো তাইন তাইন কনসাল্ট করবা। তো আপনারা যোগাযোগ করবা, নিচে দেওয়া নাম্বারো যোগাযোগ করবা। আর আমরার লগে মানে বরাক কণ্ঠ পরিবারর লগে আপনারা দোয়া করবা। আমরা ইখানো গুয়াহাটি হায়াত হসপিটালর লগেও আমরা একটা প্রপোজাল দিছি, আশা করি আমরা নিয়ার ফিউচার আরও বড় করি কিছু করার চেষ্টা করমু। ইখান থাকিও আমরা একটা গ্রিন সিগন্যাল পাইছি, যেন আমরা বরাক কণ্ঠর আমরা এনজিওর লগে তাইন তাইনও মিলিয়া কাজ করতে তাইন তাইন রেডি আছইন। আর বিশেষ করি অখন যে ক্যাম্প যেটা অইবো পালন রিওয়াকর, ইটার মানে একটা যেরকম সাকসেস করা যায়, মানষরে একটা সুযোগ সুবিধা দেওয়া যায়, আপনারার সহযোগিতা আমরা চাইয়ার ইখানো। আর দেখা অইবো ইনশাল্লাহ আগামী রবিবার সকাল 10টার সময় বরাক কণ্ঠ অফিসো। Thank you. আর শেষ কথা অইলো, আপনারা ভিডিও পাওয়ার সাথে সাথে আপনারা ফোনর মাধ্যমে আপনাইনতর নাম, আপনাইনতর ফুল অ্যাড্রেস যেটা লাগে দিয়া দিলাইবা, দিয়া আপনারা নাম লেখাই লিবা, কারণ দেরি করইন যদি, কারণ আমরা 50 জনর বাইরে লইতাম নায়। তো বিশেষ করি আপনারা যারা মানে মারাত্মক রোগে ভুগিতরা, আপনারা প্রথমে নামটা লেখাই লিবা, বেশ ভালা অইবো। আর আপনারা পরবর্তীতে যদি দেখা যায় যে সময় আছে আমরার কাছে, তখন অন্য অন্য আরও কিছু পেশেন্ট আমরা লওয়ার চেষ্টা করমু। বিশেষ করি অনুরোধ থাকলো, অসহায় অসুস্থ মানুষের সাহায্যের লাগিয়া ভিডিওটা শেয়ার করতা।